即係我哋籌備呢個 show 嘅時候，我哋好想送一首歌俾大家。冇錯，我哋一首好溫暖嘅歌，咁我哋好快就揀咗呢個 demo，我哋都好中意，歌詞都十分有意思，所以送俾大家。Together。哇！呢條片都正啊！我呢條片係手機抄翻晒啲舊片啊出嚟。偶爾碰上吸板與日氣，就眼就去到這地，沿路變身幾位知己。你我各有開心更常地，不緊要，聊是鬥非，命運過關都有你。係我哋，係我哋，同時有聲氣。為不為了不起，還多不爭執不要記，就踏實各位，有期望下世，快去一天使我着迷，我要奮起自然，路上我身體，贏多次，還是再輸也冇問題，就算是徹底，到命運大計，有自然逃避，連事會早相信。面對住冷氣，對我的希望總會有愛。過去每串劇情鎖進我心底，即使亦記，重要咁精細。介紹的瞬間有對我心中變得的美麗，原來是你，讓我重睇，這應該夠滿世。相似兼沙裏極遠，卻已玩到熟邊演員。馬上射到極亂，同你跑廿個圈圈，也是自願。誰會講珍惜這相遇人生短，但又仿似一次瘋狂無計算。從來離家遠，旁人鬧自説，六個人一起不作他説。就踏實各位，猶如無下世，快為你交戰使我着迷，我要奮起自然，補上我身位，贏多次，還是再輸也冇問題，就算是墊底，到另外大位，有時留低，仍是會重新相信各位，懷念或要分開奮鬥。我會感受眉頭，世事要變陷入困境與猛獸，也許心裏不停自打。最絕望時想起這幾個名字，也夠氣魄去堅守。係我哋，同時有些怨氣，記住我哋，孩子氣在腳臂。燒咗一天超索氣，就踏實各位，猶如無下世，計我最喜愛總會入圍。過去每串劇情鎖進我心底，有天一記，逐秒分清洗，大笑的瞬間，忽然滲出發邊的壯麗，原來是你，再帶着我重睇，聲音加多100季，而燈箱加多100季。想加多100季，連姐姐都想100季，連家姐都想100季，連張生都想100季，全家都加到100季。錄嘅歌啦，跳交啦。跳交啦。如果今晚氣氛好嘅話，聽講老生係會俾錢去錄咗佢嘅。